그리고 이제 다음은 사화, 뱀입니다. 이 사화를 갖고 계신 분들은 대부분 계산적이에요. 또 동시에 이 계산적이라는 게 나쁘다는 뜻보다 계산이 빨라요. 그리고 무언가를 보고 관찰하고 또 내가 이거에 대해서 판이 돌아가는 판세를 좀 보면서 나만의 어떤 전략을 기획해내고 짜내는 일들에 제법 능해요. 그렇기 때문에 공부머리가 됐든지 말머리가 됐든지 이런 부분들이 좀 탁월한 부분이 있죠. 근데 꼭 이 공부머리라는 것이 어떤 성적으로 이어지는 건 아닙니다. 쉽게 말하면 내가 어떤 걸 배우든 아니면 내가 새롭게 무엇을 하든 그때 이 로직을 내 나름대로 어떤 계산과 관찰해서 전략적으로 내가 준비해야 되는 것들을 찾아 나간다는 뜻이기도 합니다.